ಮಾವ ಗೋಂಡಿ ಭಾಷಾ ಮಾತೃಭಾಷಾ ದಿನೋತ್ಸವ ಅಂತ KB ಕಾಂಪ್ಲೆಕ್ಸ್ ಉಟ್ನೂರ್ತಾಗ ಆದಿಲಾಬಾದ್ ಜಿಲ್ಲಾತಾಗ నేడు బగగిరే యావత్ భారతదేశంనాగా గోండ్స్న జనాభా వెళ్ళేమంతా ఒకప్పుడు మా భాష అధికార భాష మತ್ತ నేడు బహన్ తెలంగాణ రాష్ట్రంనాగా తెలుగు బహన అధికారిక భాష బహన్ మత్తయో అది వేసే ఒకప్పుడు మావ గోండు రాజులకు కాలంగా గోండి భాషగిరే నేను ప్రత్యక్షంగా మాకు కడుకుని మునదిస్తారమంతా మా ఊట్నూరు రాజులకున కోట అందు ఆతరం దేవష ఊరూరు జల్పత్ షా ఊరు సమిదిರಿಗೆ పరిపాలనకి ఇతరు నేడు మరటు రామ్ మందిర్ ఇంతటి బతి మా పెర్సా పేన్ మన వాళ్ళ జాగా అందదు ఇంకే శంಭು పిండ్ ಬಂತಾಗ ಅದು ಮಾವ ತೊಲೆತಲು ಕೊಯ್ತೂರು ಪೂಜೆಗೆ ಇತರು ಅದು ಇವು ಸ್ಥಾಪನಕ್ಕೆ ಇಸಿమంతంగా ಇವು ప్రత్యక్షంగా 19 జూలై అంతర్జాతీయ యునెస్కో ఐక్యరాజ్య సమితి గిరే తేను ప్రకటన కీత ఇతకే మాతృభాషలకు మావ కోయ గోండి కోలాం ఉండే బచలై భాషలకు మంతా కొలమి భాష గోండి భాష కోయ భాష నేడు ఆదివాసీ జాతులకు అంత మాసరమంతా మూరే మాసరమంతా ఆదివాసీ జాతులకు మూరే మాసేమంతా కాబట్టి ఆకును చొకటి కియాన ఆకును రక్షణ కియాన జరే ప్రభుత్వాలకు ఆదేశాలు సీత కేంద్ర ప్రభుత్వమాయి రాష్ట్ర ప్రభుత్వమాయి నేడు భాషపూర్వ ఆధిపత్యం చలమని ఆశ్రమంతా భారతకే నేడు అదిగిరే ఇంగ్లీష్ గిరే చదువుల అవసరం అంతా ఇంగ్లీష్ ఆయో ఉర్దూ చదవచ్చు భారతదేశంనగా బచ్చలే భాష మంతా అచ్చల భాష చదవచ్చు అచ్చలే వడకవచ్చు తాను రాసి బతి ప్రాబ్లమ్స్ అల్లే బతి గోండి భాషతను వడకవకనే దుసరో భాషతను వడకతకే ಅದು తనవ అవ్వనే మోసం కీతప్ కాబట్టి నేను మరాఠ బచ్చరే వెల్లగిరి కరిసి మనకట్ నేడు బచ్చలే ఉద్యోగాలకు నాగి మనకట్ నేడు హైదరాబాద్ మందవచ్చు ఢిల్లీ మందవచ్చు చల్తే అమెరికా గిర్ మనకట్ బతి నేడు మావా కోయ భాషతను మావ గోండి భాషతను మాత్రం మరుగువకనే నేడు సందిరు బచ్చురై కరితరు మంతరు నేడు కరితురు రాతపూర్వకంగా లిఖివాల అవసరం అంతా నేడు ఆదివాసీ సంస్కృతి